證道，題目是建立佇真道上的教會，請陳牧師。親愛兄弟姊妹，願咱佇今仔日個禮拜，所有兄弟姊妹，咱通過上帝聖神以及聖經的話來得著祝福。因為聖經講完全的入來，無完全就離開。頂禮拜咱所讀，我細漢的時陣，少年的時陣，親像囡仔，我既然長大成人，我就放落囡仔的事。親愛兄弟姊妹，願咱大家幸福，也願咱大家活佇上帝豐盛的活命的內底。因為咱是天公仔囝，咱是天公仔囝。願咱佇今仔這個禮拜，咱對一間咱真無熟，我相信咱多數的人可能連這個名嘛，可能頭一擺佇講道中間聽著牧師講這間的教會。頂禮拜牧師講一個被忽略的台灣宣教歷史中間，佇台灣宣教歷史中間一個被忽略的牧師，伊叫做梅干武。這間教會叫做比利亞。這間教會嘛是人類佇基督教的歷史中間是一間被忽略的教會。我相信十个九個基督徒可能連聽都毋捌聽過，毋是講毋捌聽，連注意都無注意著這句話。因為這間教會伊出現佇使徒行傳17章30個內底足短，啊，這間教會佇所有的啊歷史內底真少人講著這間教會。兄弟姊妹，𪜶親像曇花一現，𪜶的生命就親像曇花一現。曇花，恁知影啥物花嗎？我毋知台語按怎講啊？杏花吼，感謝主，恁攏比牧師的台語較好。哎呀，厲害！吼，按呢半暝開，啊，一過過光了就免去啊。敢是咱的人生敢就是杏花，遮爾短爾嗎？毋是，雖然人看袂著，但是上帝看會著。願天父上帝祝福咱的教會，佮每一個在座兄弟姊妹，無論咱的人生長短，咱媠予上帝看，咱嘛誠做有價值的教會。咱同心為著咱欲領受聖經的話，佮咱將來的福氣，咱閣同心來祈禱。至聖的上帝，阮歡喜你的話做阮跤前的燈，路上的光。今仔日，阮用大衛的祈禱講：我將你的話囥佇我的心內，免得我得罪你。主啊，這嘛是比利亞教會𪜶真特別的所在。我欲懇求天父上帝，予阮每一擺若受感動，阮的一生就會記得彼個感動。有可能是一擺的感動，但是是一世人的影響力。懇求天父上帝，你通過聖經佮聖神的幫贊，予阮的感動是一個持續，對感動到阮一生的結束。阮常常當大人，阮嘛常常日日進步。求天父上帝也予佇網路頂懸佮阮做做禮拜，阮無熟似的兄弟姊妹，阮攏同屬耶穌基督，阮攏同心領受主耶穌所帶來天國的福音。雖然一擺的感動，但是有予阮一世人來得著上帝你的疼惜。阮佇你面前按呢祈禱，我靠耶穌基督的聖名，阿們。今日我欲佮咱分享這間教會，伊的名叫做比利亞，伊是保羅所講佇馬其頓教會。馬其頓教，馬其頓恁就較有印象，因為牧師講幾仔擺講，上帝有將一種的祝福、一種的恩典賞賜馬其頓的教會。馬其頓就是咱今仔日的啊，這個馬其頓王國古早上出名的國王叫做亞歷啊亞歷山大帝。馬其頓這個國家就是亞歷山大帝吼啊，腓立比、帖撒羅尼迦佮比利亞這三間的教會，佇初代教會稱做馬其頓的教會，是初代教會予保羅學落的教會。三間教會內底比利亞上特別，這三間教會內底只有比利亞無接著保羅共伊寫批。英語有一句話叫做 “No news is good news”，意思就是講若恬恬無代誌吼，啊，彼就是上幸福的啊，吼。因為有當時啊，若接著歹代誌啊，代誌就大條咧。腓立比教會非常好，帖撒羅尼教會嘛非常好，但是為啥物保羅寫批予彼兩間教會？因為𪜶無100%的完全，世間人嘛無百分之百的人，對無？恁敢捌看過百分之百的人？世間無彼種，所以先古早人有一句話講：鼻空阿樂。揣無一个完全的人啦，吼！願天父上帝幫助咱佇今仔這个禮拜，上帝幫助咱對這个予人忽略的庇哩亞這間教會，雖然佇聖經中間伊會出現足短的經文，啊嘛毋是保羅家己講的，是保羅的兄弟叫做路加，吼，路加嘛無看著保羅怎樣咧建立這間教會。這間教會佇保羅一生第二擺傳福音的中間兩擺，第二次伊三擺傳福音。第二擺旅行中間，佇這間教會時間應該無超過一禮拜，但是短短遐爾短的時間，這間教會予上帝歡喜，予保羅無煩惱。兄弟姊妹，這叫做天公仔囝啦，毋是保羅真𠢕。保羅捌用足長的時間，一年外佇哥林多教會，但是哥林多教會嘛是保羅上煩惱的一間教會。所以保羅雖然無用足長的時間，但是啥物人咧照顧這間教會？上帝家己照顧。所以開始我共咱請安講，你願意成做天公仔囝嗎？毋是牧師有較濟關心予你，嘛毋是牧師較大擺共你探訪，嘛毋是牧師予你較濟的啊，這个聖經的指導，是佇聖經的中間，你家己長大人；佇聖神的中間，你家己成熟。佇上帝恩典，你講上帝啊！我親像庇哩亞教會，一開始就無結束。雖然人別人毋知，但是上帝，你就是我生命的救主。願咱佇今仔這个禮拜，咱來認捌這間咱過去牧師，我應該是頭一擺佇咧中間講著這間教會的信息。我捌佇馬其頓的恩典，共咱分享著馬其頓的教會時陣，我捌提起這間教會的名。但是彼个時陣，我無將這間教會伊真特別的特質講甲足清楚。這間教會三个特質：第一，𪜶有尊貴的心；第二，有真歡喜領受的心；第三，𪜶用聖經做上重要的根據。等下我會閣解釋一擺。尊貴的心就是一个清氣的心，是一个敬畏上帝的心。歡喜佮領受的心，英語叫做 open mind。Open mind 意思就是啥物？伊的心是一个開的，若有好的物件入來，伊一定閣掠著咧。Open mind 就是講伊就是有開明的智慧，伊聽會落真理的話。有真濟人真理的話講足濟擺，但是猶是聽袂落。人常常是有一个主觀，有一个先入為主，有這種的固執。保羅啊，毋是保羅，路加。伊通過保羅描寫講，伊怎樣經過這个教會，因為路加寫使徒行傳，伊所聽的攏是除了伊有一部分是家己親目睭看，賰的攏是風聲的。但是當伊聽這个福音的故事過程，路加有一个敏銳的心，伊感覺彼是一个重點，所以每一擺伊寫佇聖經內底，無論是路加福音，嘛是使徒行傳，路加足𠢕聽講道，所以伊攏會聽會著重點。願天父上帝祝福咱在座兄弟姊妹，咱有尊貴的心，有拍開的心門。第三，有斟酌願意讀聖經的態度。主幫助咱中長大長大人，吼啊！今仔日咱欲共咱分享這个庇哩亞這間教會，是保羅佇第二擺傳福音。保羅一生中間總共有三擺為著傳福音，吼。第二擺這个是一个足精彩的開始。為什麼？因為這个第二擺就是保羅改變伊的行程，因為原本傳福音的計劃的路線是欲行到亞洲的盡頭，亞洲的盡頭，閣過就是歐洲，吼啊！但是保羅伊原本是到這个盡頭，咱的古早話叫做亞細亞，亞洲叫做 Asia，亞細亞。但是咱這爿咱叫做東亞有無？韓國、日本，咱叫做台灣。東北亞，咱受稱佇整個亞洲遮爾大的板塊的一个地圖中間，咱是佇亞洲的上東邊。啊，但是保羅是佇亞洲的上西邊，一个叫做特羅亞這个城市。等一下牧師用這个地圖予咱看，吼，這就是三間教會。這三間教會有一个足特別的禮物。我渴望兄弟姊妹，你伸出雙手共上帝講，𪜶有的，我嘛欲有。牧師今仔無足充足的時間解說講，啥物是上帝予馬其頓教會恩典。我常常用馬其頓的教會恩典來為德堂教會祈禱。𪜶雖然極其喪鄉，卻是無限的慷慨。這就是馬其頓的這个恩典。上著馬其頓的恩典就是講，我若只要有上帝，我啥物攏有，我毋免驚講我若奉獻出去，我就啥物攏無啊！我若佮人分享，我就攏無了去啊！馬其頓的教會是伊極其喪鄉的時陣，卻是猶閣慷慨。腓立比的教會常常喜樂的教會，帖撒羅尼的教會就是勇敢的教會，佇任何情境、佇任何艱難，猶原堅持信仰。這保羅學落的教會，但是這兩間教會猶原有小小的缺點。獨獨只有第三間教會，上蓋這邊，我用紅字寫叫做庇哩庇哩亞，吼，這佇歐洲的上南邊叫做馬其頓一个國家。馬其頓牧師拄才共咱分享講，腓立比教會這个腓立比這个城，其實就是歐亞兩個板塊中間上要緊的門戶樞紐一个一个城。恁若有參加拜六的查經班？最近牧師咧講的，就是帖撒羅尼迦教會、哥林啊，佮腓立比教會，昨特別是講著腓立比教會，吼。牧師欲邀請恁佮庇哩亞教會仝款，歡喜讀聖經。牧師除了講道以外，牧師用的上濟時間，其實就是準備查經。牧師真望咱在座每一个兄弟姊妹，攏真正真捌聖經。你若真正真捌聖經，你毋免靠牧師一喙一喙共恁試。你若真正有讀聖經的習慣，恁家己自然而然就會當大人。阿嬤7歲就感動欲獻身做宣教師，但是伊毋知影啥物叫做宣教師，因為佇彼个七歲的時陣，一个牧師講道佇禮拜堂中間講道七歲的喜樂阿嬤，伊心內就感動。但是牧師過講就離開啊，阿嬤按怎當大人？佇主日學，佇教會生活，佇伊的靈修、讀聖經的習慣，一直來到台灣，伊的牧師無綴伊來，伊猶閣是養成一个讀聖經的習慣。所以兄弟姊妹，願咱在座兄弟姊妹，咱的教會來做伙共讀，好無？牧師佇拜六的透早彼个時間，牧師共恁講叫做共讀聖經，有無？有一个帶咱讀的人，伊叫做大衛鮑森；閣有一个解說的人，伊叫做曾浩生。但是有一群人做伙歡喜，做伙共讀聖經，毋是恁，嘛包括庇哩亞、庇哩亞、庇哩亞這个教會。兄弟姊妹，認真讀聖經，咱目睭就開；認真讀聖經，咱就有智慧。彼个智慧是上帝的智慧，毋是人的智慧。吼，這是保羅第二擺傳福音。吼，伊對啥物所在開始？對上下跤，這個牧師徛這个所在早咧。吼，這个所在伊有一个叫做耶路撒冷。耶路撒冷往上走到安提阿，安提阿閣往上走，就是進入到加勒泰。加勒泰教會了後，到一个彼个亞細亞板塊，最後彼條紅線，紅線畫落來上尾遐有一个所在，彼个所在，彼个城市叫做特羅亞。彼就是保羅佇暗時咧睏做夢，夢去佇夢中中間有一个馬其頓的人，穿馬其頓的人的衫，好像是希臘人，但是伊毋是希臘人，因為馬其頓佮希臘是無啥仝款，吼。但是後來馬其頓這个國家有統治著希臘，吼，所以有一條歌叫做《波斯市場》，有無？足凊彩一條詩歌，音樂的歌，彼就是馬其頓佮希臘的所在，吼。後來上這个福音就行過到歐洲，對按呢開始，上帝的福音留佇歐洲2000年，甚至1800年，吼，福音留佇歐洲足長的時間，直到有一日，歐洲的教會有能力，將這个福音傳到世界的逐所在。兄弟姊妹，願咱佇今仔日个禮拜，咱來聽保羅上帝予保羅的感動。吼，無論是路加有記載，無論保羅有記載，保羅特別佇哥林多教會內底，伊寫一張批予哥林多教會。上重要就是欲共哥林多教會講：恁雖然足好額，但是恁足喪鄉；但是馬其頓的教會雖然足喪鄉，但是𪜶足好額。啊，這你聽有這句話無？有的人是足好額，但是伊其實真小氣，彼種叫做好額的喪鄉人。但是有的人真善，伊可能經濟能力嘛毋是足濟，但是伊就常常有彼種慷慨的心，彼叫做好額的喪鄉人。保羅用這兩間教會佇遐對話，馬其頓的教會為啥物我佮𪜶的時間遐爾短？伊佇腓立比教會講一兩禮拜爾，伊佇帖撒羅尼迦教會閣較短，有可能幾工爾，半暝人講啦。為啥物？因為人欲來掠保羅，所以佇帖撒羅尼迦的時陣啊，有一個個這个一個人教太伊的這主人講：你上好半暝緊走，哦，因為人欲閣來掠你。所以保羅才半暝透暝啊，才離開啊帖撒羅尼迦啊，然後去到庇哩亞。所以兄弟姊妹，咱咧聽這教會歷史，佮咱有啥物關係？歷史佮故事那點嘛？毋是。當咱聽著一個有意義、有價值的歷史，咱愛共上帝講，伊有的我嘛愛有。這就是為啥物咱欲做禮拜，這就是為啥物聖經需要老2000年，閣繼續咧翻譯，予全世界所有的民族攏會當用𪜶家己的爸母話來讀聖經。你敢你敢知影臺灣人佇1960年代的天主教徒，甚至佇臺灣嘛無聖經通讀。你講牧師，你可能烏白講。恁足訝異哦！天主教佇1950年之前，全世界天主教徒咧做禮拜的時陣，只有聽牧師，就是聽神父親自用拉丁文讀，啊，然後翻做𪜶家己的話。佇16世紀之前，只有拉丁文的聖經，無其他的翻譯的英語啦、法語啦、德語的聖經無。後來，咱的先人，包括羅德馬丁，包括加爾文，𪜶才感覺講，應該將上帝話傳予全世界。天主教開放予信徒家己查經，是對一屆叫做梵蒂岡第二次會議。梵蒂岡第二次會議是大概佇1960年代，佇羅馬天主教𪜶的反省，伊才感覺講，莫予干焦神父讀聖經予會友聽，予會友早暗嘛會當有家己讀聖經的機會。兄弟姊妹，所以宗教改革講，予上帝話受討放，就是這个意思啦。你莫共上帝話囥佇包袱仔內底，共包起來。禮拜日、禮拜日，這牧師才踢開，啊，讀予咱聽，啊，讀了後就閣包起來，閣收入去，這真聖神聖的祭壇頂懸。兄弟姊妹，好無容易，咱做基督徒，嘛好無容易，咱遮爾自然而然，遮爾自由，有聖經通讀，自由佮超過啊！梁牧師這句話按怎講？自由佮你免提聖經，你手機提起來，你就有聖經啊，有無？有真濟人其實佇下跤時咧滑手機，牧師共講啊，你開咧做禮拜咧滑手機，伊講無啊，我咧查考聖經啊，我咧讀聖經啊，吼，真啊假牧師嘛毋知影。咱自由到這種的程度，但是咱敢有真正真認真讀聖經？庇哩亞教會這陣人，路加足特別哦，伊共查某人擺佇頭前，你注意讀今仔聖經，恁對讀。伊講有一陣尊貴的希利尼人，然後嘛有袂少的查埔人。猶太人吼，若查某囡、查某人佮囡仔攏無算做人，你敢知影？猶太人的文化是只有算查埔人，因為5000個人食飽，3000個人食飽是算啥物？是算遐查埔人呢？猶太人的文化是按呢，但是路加是一個足特別的使徒。佇伊的目睭中，伊看查某人佮囡仔做重要。所以今仔聖經有真濟隱藏的、隱藏的真理佇彼个內底。吼，佇路加的目睭中，伊所看著的馬其頓是一个什種的教會。拄才牧師共咱講，保羅佇這个馬其頓這个地區，馬其頓這个國家傳福音，一直馬其頓閣落來就是希臘，吼啊！𪜶其實這个所在是巴爾幹半島的上蓋南邊，歐洲的巴爾幹半島上蓋南邊就是馬其頓啊，佮希臘這兩个國家。吼，保羅伊帶路加做伙踏越對亞洲去到歐洲，路加是綴伊去，但是路加綴到第一站就無閣綴啊。路加綴到腓利尼、腓立比教會了後，路加就無閣繼續行。你問牧師講，你會知？牧師，你敢有特別的資料？吼，隱藏一手沒有給我們看，因為聖經無講，無講伊路加無綴伊去。但是根據路加所寫的《路加福音》以及《使徒行傳》，有當時保會露出馬腳。路加講伊佇腓立比的是講我們，共保羅寫講我佮伊我們。但是對第二間教會帖撒羅尼迦佮腓腓利門，閣過去了後，路加寫他們，按呢你聽有彼个意思無？文字會露出一些咱看袂著、無注意的信息。換一句話，佇帖撒羅尼迦的時陣，伊咧講的故事是保羅𪜶的故事，表示講路加無對去，因為保羅共伊交代講，到遮閣倒去，你倒去亞洲的教會，因為亞洲的教會有需要，有需要人照顧，所以路加毋是無愛對，路加就倒去亞亞細亞佇遐的教會。吼，所以聖經有真濟，咱佇敢若靈修按呢讀，無一定讀會清楚。願天父上帝幫助咱看著路加目睭中的，伊看著的什物？第一，吼，伊看著保羅所看著的馬其頓的恩典。但一个牧師欲共咱解說講，上帝馬其頓的教會這種雖然喪鄉，但是卻是好額，是一个好額的喪鄉人。咱共天父上帝討，因為保羅佇哥林多教會內底，伊講著一句足寶貝的話，伊講主耶穌基督本是豐盛富足的，但是為著恁的緣故，伊將伊所有的恩典攏予恁，直到伊雙手空空。恁會記得記載佇哥林多後書第六章，耶穌基督的恩典，耶穌基督將這種的態度恩典予馬其頓的人。保羅有講，馬其頓的人𪜶了解耶穌的心，因為耶穌基督的心最深，所以𪜶了解耶穌的慷慨，為著福音願意慷慨。所以保羅佇哥林多教會咧講起，保恁哥林多是一個足好額的城市，因為恁所經就是一個地中海最要緊的樞紐，彼個所在有一个咱咧叫做咱這擺講做運河，大隻船、細隻船通過彼个，毋免閣繞道，落去到上南邊的啊，這个希臘。所以這个國家是這个城市是足好額，但是哥林多教會是一個咱講淫亂的城市。以後若有機會，恁佇查經中間，牧師常常會講著這个較深的這个歷史的背景。真歡迎咱逐家做伙讀聖經，吼！啊，你若講牧師啊，我都袂赴啊，無要緊，阿珍有共咱做錄音。你若願意聽，你若願意讀，你會當牧師討文字稿，啊，然後你會當聽阿珍共咱錄音的彼个查經的每一個錄音檔。你通聽兩個人，一个就是大衛鮑森，伊家己，伊99講，99講，伊叫做聖經縱覽，每一卷的聖經，伊攏解說每一卷的聖經，總共伊共伊分99講，因為有有的冊較長，伊用2工的時間來解說。兄弟姊妹，願咱的教會是一間歡喜予上帝恩典祝福的教會，這是今仔日咱共上帝討。馬其頓的教會是一个有滿足的喜樂、有感恩的心，滿足的喜樂佮感恩的心，佇基督徒的十字架的人生中間，伊是一種足神聖的力量，足神聖的力量，就是看著人有需要，伊心內毋甘，伊歡喜將家己道成肉體，佮人分享，哦，疼人親像家己，這叫做神聖的力量。保羅佇哥林多教，毋是哥林多教會，佇馬其頓的教會看著耶穌伊道成肉體，佇馬其頓的教會，予馬其頓的人佮耶穌足仝款，有耶穌基督的心最深。兄弟姊妹，恁願意予耶穌基督的心佇恁的內面嗎？恁願意思考講，我欲怎樣成做真正耶穌的學生，親像馬其頓的教會按呢？阮是天公仔囝。若是上帝的攏是我的，耶和華賞賜，耶和華收回，但是耶和華會閣再賞賜，我閣講一擺，耶和華賞賜，耶和華嘛會收回，但是當耶和華收回，伊會閣再賞賜，你相信嗎？既然我所有的，無論我的我的寄金，無論我的經濟，無論我的婚姻，無論我的事業，逐項攏是上帝所賞賜。上帝欲用佇啥物所在？上帝，請用我的一生予你用。我的產業予你用，我相信你若將我的產業提去用，你會閣補滿。兄弟姊妹，你相信按呢嗎？這叫做以馬內利佮耶和華以勒的人生。馬其頓的教會兄弟姊妹，𪜶足了解天父上帝毋是一个吼真小氣，敢若欲共人掠奪的上帝，毋是。伊相信一个人若將這个奉獻囥佇上帝手中，親像寄金寄佇啥物所在？寄佇全世界上可靠的銀行啦，寄佇上帝天國的庫房內底。所以兄弟姊妹，憐憫喪鄉人就是親像寄金借予上帝，你的恩賜、你的才情、你的所有的一切。兄弟姊妹，願上帝的話佇今仔日透放咱，無閣再用家己做中心，這叫做透放。真濟人無法度行出家己用自我做中心這種的態度。願天父上帝幫助咱來聽今仔日的聖經怎樣講。路加伊佇伊咧形容這个庇哩亞教會，記載佇使徒行傳佇第17章10節、11節、12節。兄弟姊妹倒去，咱來看這段。佇庇哩亞的中間，伊咧講起這間教會，全本的規本的聖經內底只有三節，遮爾短。保羅用的時間足短，但是這間教會活了精彩，無予保羅看路。我揣真濟資料，但是總揣無講後來這个教會有啥物貢獻。伊也無起足媠的禮拜堂，伊也無團做足大的基督徒的人數。但是這間教會佇聖經的記載中間只有三句話。但是你敢知影？這擺全世界歐洲的教會有的教會𪜶號名號庇哩亞的名，有神學院號名叫做庇哩亞。這个教會雖然無起足濟禮拜堂，這間教會雖然無開拓足媠的禮拜堂，嘛無真大的這个信徒的人數佇𪜶的教會內底。但是2000年後，這个庇哩亞的教會看似一無所有，卻是樣樣樣都有。保羅講，看似不為人所知，卻是人所眾知。這是十字架的道理。願咱佇今仔日個禮拜，咱來看庇哩亞到底會當予咱學習啥物貨。咱來看這句話，今仔日實在是金句。伊講遐个人，遐个人是佇愛看頭前的第十節。因為第十節咧講起保羅來到庇哩亞這个所在，伊講遐个人啊啦，比帖撒羅尼迦人較文明。這句話的翻譯應該講較尊貴，意思就是講𪜶有好的出身，𪜶有尊貴的心，𪜶的血統。哇，這句話就親像講，伊就是這个貴族的後代仝款啦。𪜶文明，這个文明是中文的翻譯，但是真正意思就是講，𪜶有一份尊貴的心。兄弟姊妹，做一个基督徒，若有一个尊貴的心，你就袂凊彩講話。咱若有尊貴的心，咱就袂凊彩做代誌。咱會做有價值的代誌，咱會做好的代誌，咱會做講感覺會當予上帝的名得到榮耀，這叫做尊貴的心。兄弟姊妹，你願意你的家族出後來子孫是一份有尊貴的心的囝兒囝兒嗎？當然，當然，當然，我真有福氣，佮恁做伙生活遮爾長的時間。我嘛真榮啊，真榮幸會當做恁的牧師。但是我真向望這間教會是有份，佮其他的教會無啥仝款的所在，有尊貴的心，有清氣性，有正直、素潔的心情。第二，伊佇這个所在，伊講啥？𪜶注意領受真理，啊，華語和合本翻譯做甘心領受。所以兄弟姊妹，有的人並無真容易接受真理，因為真理常常有一个按怎？白話字聖經講，聖神插心，對無？扎心。你讀著這个聖經的話，你會感覺講，啥人我的行為咧，佮聖經所寫無仝款。聖經所寫的逐種的好，我攏做袂來。啊，聖經寫的無好遐物件，我常常攏佇我的日常生活中間出現。人若就近光，伊就知影伊家己生做啥物種形。兄弟姊妹，毋是責備，是邀請。上帝話毋是咧責備咱，上帝話是邀請咱開咱的目睭。當咱領受了後，咱欲佇恩上加恩，力上加力。佇尊貴的活命中間，閣較有尊貴。第三項，這間教會第三個特質就是日日查考聖經。查考聖經的目的，伊寫佇桌墊的後壁看。兄弟姊妹注意這字，恁咱讀聖經毋是為著欲背經文，咱讀聖經是欲為著了解講，今仔日我所聽著外面的道理，伊佮聖經有一致無？今仔日我聽一个講道，我所聽著的講道，佮也聽著福音，因為有風聲對腓立比教會彼邊傳來。兄弟姊妹，恁若對看哥林多十六章，恁就看著三个神跡佇哥林多啊，這个使徒行傳第十六章，路加寫著保羅佇彼个腓立比教會所行這个神跡，三個神跡。第一，予一个查某人佇查經班中間啊，全家信主洗禮，彼个人叫做呂底亞。第二，一个通靈的少女，通靈的少女就是伊，咱講啊，輩字較輕啦，伊會看著遐靈界的代誌啊。啊，伊是一个奴才，啊，伊的主人知影這个查某囡仔有通靈的本事，所以主人會共伊當做搖錢樹。但是保羅知影這個有英語講 something wrong，就是講怪怪啦。所以保羅知影伊佇內面彼个人的能力是邪神，所以保羅共趕鬼。後來彼个查某囡仔真失去彼个通靈的能力，彼个主人足受氣呢。我搖錢樹，你共我緊共我剁掉。啊！這查某囡仔無閣再會當講遐个啊五四三个預言，哦，紅衣啦、牽夢啦，啥貨，無閣再有彼種的能力。錯誤使用邪神的能力，保羅佇遐行神跡。啊，風聲傳來到庇哩亞，庇哩亞的兄弟姊妹聽保羅的講道，庇哩亞無來禮拜堂，佮腓立比仝款，無進入會堂。但是當𪜶聽保羅的講道了後，𪜶佇𪜶的會幕，真奇怪呢！2000年前敢有聖經。最近咱牧師咧共恁講聖經從哪裡來？恁若有參加查經班的人，恁就知影講，其實今仔日你手中這本聖經是按怎來？彼是一條不簡單的路。哦，伊對真長的時間，幾仔百年，老爸傳予囝，囝傳予孫，按呢一直傳，傳甲足久了後，有人開始感覺講無聖經袂使，就親像馬太、馬可、路加、約翰。𪜶發現主耶穌基督講伊欲閣再來，但是耶穌攏無來，所以初代教會感覺講，咱這代使徒若蒙主恩召離開世間，啊，以後咱的囝囝孫孫就毋知欲按怎聽主耶穌的講道啊。所以教會才要求這个使徒愛將𪜶過去所聽耶穌的故事文字化留落來。所以使徒伊所留落來耶穌的故事，咱佇聖經內底共伊號做福音書。福音書佮所有其他聖經的經卷是無仝款的。伊的地位就是好消息，就是上帝耶穌所講的話，耶穌第一手的資料。所以兄弟姊妹，願咱對庇哩亞這个教會產生一種的渴慕。你佇心內共上帝講：上帝，你予庇哩亞教會這三項特質，請你嘛賞賜我。啊，這你願意愛有這種嗎？你願意無論你行到啥物所在，人講這个人的心足尊貴，有好的心。這个人心是一个真聰明，又有真開放的心，袂曉真驕傲。人若講啥，佮耳仔通坐。開放的心就是我會靜靜聽，無論是一个囡仔，無論是一个無啥教育的人，但是伊若咧講話時，我有開放的心，我有謙卑的心，我會靜靜聽，聽伊講的有理無？第三，當我聽所有的主張了後，當我聽著所有的主張了後，我會倒來到聖經。第三項講，日日查考聖經，為著欲看這个事，果然有按呢無？和合本的聖經中文翻做，看看是或不是，看看看啥物？看伊所講的話是抑毋是？所以兄弟姊妹，這間教會是一個務實求真的教會，這是我今仔日的結論。我欲鼓勵兄弟姊妹，不要人云亦云，你聽有彼个意思無？耳空聽人來講，啊，你就聽著綴咧行。愛做一个有追求實在、務實，務實毋是足現實咯，務實是跤踏實地。吼，對上帝話是就講是，毋是就講毋是。啊，真正了解。願天父上帝幫助咱兄弟姊妹，因為福音的緣故，咱在座的行行順順，到永永遠遠，咱出有智慧的子孫。求天父上帝幫助咱的教會，三項共記起來，有尊貴的心。兄弟姊妹，為著你的心祈禱，主啊，共我造清潔的心，予我內面重新有啥正直的心。願天父上帝，予咱每一擺做禮拜，攏是咧清潔咱家己的心。第二，按上帝話拍開心門，按上帝拍開你的心，無將你的心關起來。有當時咱做禮拜受攪擾，聽無上帝家己的聲音，因為咱已經堅持啊，心意已定。願天父上帝幫助咱佇上帝面前，常常有一個敞開的心，英語叫做 open mind。open mind 就是講一個真理性的人，伊是用是非來做判斷，毋是用伊的個人的先入為主的觀念來阻擋上帝的真理。第三，這个人伊真腳踏實地，這是帖撒羅尼迦教會無的特質。因為帖撒羅尼迦教會99%是優秀，有99分，但是欠一分。因為𪜶傷容易接受彼个錯誤的牧的教教彼个牧師的領導者，當時無牧師啦。吼，帖撒羅尼教會拄著一陣保羅離開了，有一陣人傳彼个無真實正、無真健康的信息，福音的信息。吼，庇哩亞教會的人毋是按呢，𪜶是一個務實求道的人。願天父上帝幫助所有咱教會囡仔、青年，佇恁成長的過程頂懸，因為恁心中有敬畏上帝，因為恁心中歡喜予上帝聖經做恁的原則，恁的一生因為聖經來得著智慧佮能力。因為上帝話毋是干焦智慧，上帝話是有力量的，伊予咱有氣力活出來上帝話的所有一切的好。求天父上帝幫助咱，佇今仔這个禮拜，庇哩亞教會、庇哩亞教會、庇哩亞教會，這个教會伊留一个足特別的特質，就是尊重上帝話做所有一切知識的根基。庇哩亞教會最後伊影響到佇第16世紀宗教改革的時陣，有講著五項絕對。因信稱義絕對上帝恩典，主耶穌基督絕對的救恩。我活佇這个世間是為著欲榮耀上帝，Sola Glory。最後一項，吼，閣有就是獨獨我的一生的主張，用上帝話做主張。佇教會內底若有主見、主張無仝款，愛按怎處理？重新都愛讀聖經。所以基督教伊做主張的一項就是獨獨，當教會若有意見袂合的時，上要緊是謙卑安靜，佇聖神的內面祈禱，閣來佇真道佇上帝聖經的話來揣答案。兄弟姊妹，一間教會毋是地位懸的人講準算，佇這个教會內底嘛毋是奉獻上濟的人好算，講話準算。有的教會若拄著彼个大企業家，常常大企業家若講話，毋是講較大聲啦，攏可能伊最後的裁決性攏較懸。兄弟姊妹，願咱毋是按呢，願耶穌基督的話，願上帝的話，永遠是咱教會跤前的燈，路上的光，好無？所以今仔這个禮拜主題講，建立佇上帝話頂懸的教會，就是庇哩亞教會、庇哩亞教會。閣有，咱共教會這兩字提掉，改做建立佇上帝話頂懸的基督徒的人生，好毋好？兄弟姊妹，你願意將今仔這个講題變做你個人生命的轉變，佮你成長的態度嗎？你共上帝講，予我因為聖經的話，我脫胎換骨，我不再以偏概全。以偏概全，你知彼个意思無？用無完全的道理當做真理，硬死坐。求天父上帝賞賜咱有完全的智慧，完全的靈恩，完全的福音，真正的靈恩，真正的福音。求天父上帝幫助咱的教會，幫助咱在座所有兄弟姊妹。每一句你所聽的聖經的話，攏活會出來，用會出來，成做你的智慧，成做你的氣力。吼，耶穌講，聰明的人，𪜶的起厝是起佇啥物上？石板頂。基督徒若是一個聰明的人，伊會將伊人生的主張佮伊的智慧建立佇啥物所在？建立佇上帝話頂懸。咱死了後，這本冊猶閣傳落去。2000年後，咱的主張今仔的 AI 按怎變，咱無人知。但是兩千年後，這本的聖經猶原猶閣佇替上帝講話。這是我深深所相信。兄弟姊妹，做聰明的人，共你的人生定根佇上帝的救恩，共你的人生定根佇主耶穌基督的疼，共你的定聖經，共你的人生定根佇上帝伊的施恩寶座前。願天父上帝幫助咱，咱的教會是一間上帝的厝，咱的教會是上帝真理的條照佮根基。是就講是，毋是就講毋是。感謝上帝，咱的教會兄弟姊妹，咱有一種真特別的氣質。任何的講員佇咱教會主持禮拜講道，我攏感覺咱的兄弟姊妹參加禮拜態度精神，不會有煩躁，不會有不耐煩，因為咱長期共聽講道當做一個真要緊的學習，毋是因為講員的問題。上帝祝福恁，毋是干焦有這種的態度，閣有認真通過聖經辨明所聽的道理佮信息。求天父上帝幫助咱。吼，結論就是今仔日的金句，金句是寫佇猶大書。猶大書是一本一張批，伊無分第一章、第二章、第三章。猶大書只有一章爾，所以佇猶大書的第二十節、21節按呢寫，伊講佇至聖的真道造就家己，就是佇上帝話讀聖經造就你的思想，讀聖經造就你的觀念，讀聖經造就你的品格。聖經生活化，生活聖經化。聖經按怎講，你就按怎生活。啊，你按怎生活，你愛知影講，你的生活是愛對照聖經的教示。佇啥物所在？佇聖神的內底來祈禱。因為當咱進入到上帝聖神的時陣，咱讀聖經才讀有。保羅足深佇伊的哥林多前書第二章就講著，若毋是踮佇咱你的內內面內心彼个聖神，無人讀有上帝的聖經的話。若毋是佇咱內面的聖神的幫助，就無人有法度了解人的事。第十節、11節，伊講佇人內面的聖神會予你了解你的人生。有真濟人愛算命，但是基督徒，一個真正基督徒，伊絕對袂去算命。為什麼？因為知伊的命已經佇上帝手中。上帝定定伊的一生，上帝佇伊一生有量身定做的計劃。上帝道路懸過我的道路，上帝意念念頭懸過我的念頭。若毋是踮佇人內面的聖神，就無人會當明白彼個看袂著天頂的上帝。親愛的兄弟姊妹，佇聖神的內面祈禱。第三，常常踮佇主的疼的內底。然後主的疼，咱的一生中間常常成做一個有平安、有喜樂的人。無論外面透透風透，今仔日個啊，咱的領事會啊，安路執事，伊會祈禱講：阮親像一條歌，有耶穌在我的船上，有主在我的船上，我就不怕風浪。兄弟姊妹，常常踮佇主的疼，就是這個意思。若有主的疼佇咱的內面，咱佇人生中間拄著啥物種的委屈，拄著啥物種誤會，拄著啥物種的代誌，對咱來講，有時咱會感覺，彼無啥物通計較。我所計較的只有一項，就是我的上帝按怎看我。願天父上帝幫助咱佇今仔日個禮拜兩項代誌。第一，兄弟姊妹，咱做伙來查經好無？咱做伙來做禮拜好無？咱做伙來親像庇哩亞教會是一個有尊貴的心、有開放的心，伊共同讀聖經，好無？願天父上帝幫助咱。庇哩亞教會𪜶是親像大衛仝款，將上帝話囥佇我的心內，免得我得罪你。庇哩亞教會人雖然保羅兩三工就離開，但是這間教會無予保羅落氣，嘛無予上帝傷心。吼，所以有人問講，為啥物保羅無寫批予這間教會？頭拄我共恁講一句英語叫做 “No news is good news”。保羅一直傳，一直傳，伊甚至佇監獄的內底嘛聽著真濟風聲，因為伊建立足濟教會，但是有聽著佗一間教會咧感冒，佗一間教會去啊，這有流感，佗一間教會有咧拍跤手，吼，哦，佗一間教會內底有人冤家，有代誌保羅才會寫批啦。庇哩亞教會毋是表保羅無愛伊，我想庇哩亞教會最要緊就是伊親像一粒好種子，伊好落佇好的土裡，啊，上帝家己栽培。兄弟姊妹，你願意上帝福音的種子落佇你的好的土裡內？你願意上帝做你的主嗎？是，咱攏是按呢，吼，包括你，包括我。願天父上帝幫助咱，佇今仔日個禮拜，做話做咱跤前的燈，做咱路上的光。聖經的重要就寫佇遮，自古早就是按呢講。將來 AI 時代無論按怎變，上帝話永遠是咱跤前的燈，佮路上的光。求天父上帝幫助咱的教會，將庇哩亞教會以三種的特質：尊貴的心、開放的心，佮認真尊敬敬畏上帝話的態度。願這間教會永遠無變質，永永遠遠。吼，咱對上帝話尊重，毋是因為牧師的口才，嘛毋是因為今仔日徛佇講台頂是咱總會的總幹事。咱做禮拜又真要緊，就是有一個上帝話語的奴僕，啊，伊實實在在佇阮的中間講道。上帝話被尊重，毋是人的地位佮口才。毋通共聖經當做咧看報紙，凊彩現現的，倒咧你上廁所的時陣咧看的，吼。咱有當時叫做廁所報有無？有真濟人有這種習慣，就是若欲入去便所，一定愛紮一份報紙入去看，啊，看了才出來按呢。但是我真少聽著人講摸一本聖經入去便所，啊，對頭講我看到尾，看了才出來，因為伊若摸一本聖經入去便所，伊看，吼，欲出來就誠難啊。一本遮爾大本，我講笑，罔講笑，兄弟姊妹，毋通凊彩看聖經。求天父上帝幫助咱有一個求真務實，啊，毋通耳空輕。這個時代有真濟假消息，你敢無法度判斷？真的嗎？兄弟姊妹，今仔手機逐所在攏真濟時陣，你根本連判斷，你都毋知彼到底是真抑假啊！哦，主啊，憐憫阮！我佇今仔這個時代，阮常常看著彼個假消息、假新聞。求主你賞賜我有聖神的幫助，予我有能力通判斷這句話對佗來。你若知影是啥物種的立場、啥物種的對象、啥物種的單位，伊的消息對佗來，你就知伊大概欲講啥物話，對毋對？主幫助咱，予咱佇伊的聖神的內面來祈禱，因為佇聖神的內底祈禱中間，聖神會共你講，這个咧胡說八道。聖神會共你講這句話重要，你雖然受氣，但是安靜謙卑，因為這句話對你有好處。求天父上帝幫助咱，哦，願天父上帝佇咱中間用伊的疼，予咱甘心樂意。奉獻毋是一个規矩，奉獻是甘心樂意。你毋是做予會友看，毋是做予你的厝邊看，毋是做予你兄弟姊妹看。奉獻是有人共咱講，牧師奉獻莫出名，好無？有真濟外國牧師來，伊總袂習慣台灣的教會，咱攏會周報，攏會寫著奉兄弟姊妹奉獻。啊，我毋是欲共咱拍成績，講你一年奉獻偌濟，毋是。奉獻是我對上帝兄弟姊妹，奉獻是出自甘願。今仔日講庇哩亞教會是一個甘心甘心，願天父上帝共咱相佮佇佇。因為主的疼若濟，咱的心就若甘，對毋對？這就是馬其頓的教會上帝予伊的恩典，吼，滿心感謝，伊歡喜，雖然送享卻是慷慨。求天父上帝幫助咱，吼，佇今仔日領受上帝所對天裡所賞賜咱。這個馬其頓的恩典，其實就是記載佇哥林多後書第六章。第六章、第八章攏咧講起，一個是馬其頓的恩典，一個是耶穌基督的恩典。耶穌基督本有上帝形象，卻無用按呢做誇口。取了奴僕的形象，後來死佇十字架，歡喜甘願。這就是咱的主耶穌基督。耶穌基督的恩典，踮佇人的生命中，人的生命就要有真正無仝款的態度。這種神聖的能力，佇2000年來到有這種靈修的傳統，共伊號一個名叫做活貧。咱中間有的人應該猶閣會記得，因為咱中間有人佮牧師捌去韓國參觀一間教會，叫做活貧教會。足早期，足早期，咱去過上少有兩擺。這間教會就是講，為著主耶穌基督的緣故，我甘願將我所有一切佮人分享。這種的教會叫做活貧教會。馬其頓的教會，佇2000年來，佇所有修道院內底有一個規矩，應該號一個名叫做神貧。出家人就清去想，就袂計較這個世間的榮華富貴。一個佇主耶穌基督所呼召的上帝奴僕，神貧的意思就是歡喜為上帝緣故過簡樸的生活。所以佇修道院常常咧訓練修道院的神父養成的過程頂懸，就是歡喜為著別人過一個真簡單的生活。佇我一生中間，佇我的起頭，佇我欲開始踏入社會進前，上帝予我兩個故事，一個就是德蕾莎的故事，德蕾莎修女的故事；第二個就是聖法蘭西斯的故事。這兩個人的故事，予我心足受感動。啊，我知影我一生無遐爾開闊、慷慨的心，會當親像𪜶遐爾完全無保留。但是這兩個人的態度，彼個神貧為上帝緣故甘願過真簡單的生活，一定成做我學習的一個功課。兄弟姊妹，白白得著，白白予人。你願意領受對天日來上帝予你的恩典嗎？兄弟姊妹，這是真奇妙。雖然你無一定真有把握，我著咧控告，我好無易欠到有遮的錢，啊，我共給出去。兄弟姊妹，活水是永遠袂斷的，對毋對？上帝若予咱有一個活命的水泉，用袂了，取之不盡，用之不竭。願天父上帝所賞賜馬其頓的教會，佇你的人生，佇我的人生，佇咱的共同的教會，咱將咱的教會來交獻予上帝。咱共主講，這間教會名毋免予人知影講，佇台灣有一間教會，伊叫做德堂教會。當人咧問講，怎麼說你對佗來？你佇佗一間教會？你想，我共伊講，我是對彰化地區一間叫德堂教會來的牧師。啊，你想牧師彼陣是咧等伊講，哦，我知影，還是講我只是咧講起一間上帝教會按呢爾對。咱毋是咧等人誇口，咱毋是咧等人學樂。願主伊的榮耀，家己榮耀家己，好無？咱同心來祈禱。主，阮將阮的教會囥佇阮的正手。阮對聖經內底庇哩亞教會，阮伸出阮的桌手。主予德堂教會學習庇哩亞教會。雖然這間教會好親像是無人知影的教會，但是主耶穌德堂教會嘛好親像無需要予人知影的教會。但是願阮的教會會當留佇上帝你的活命冊頂懸，予阮的教會榮耀你家己的名，毋是榮耀阮的名。阮佇你面前同心祈禱，我靠主耶穌基督的聖尊名求，阿門。